సుమన్ టీవీలో మీ బిజినెస్ అండ్ పర్సనల్ ప్రమోషన్స్ కి స్క్రీన్ పై ఉన్న నెంబర్ కి కాల్ చేయండి. శ్రీధర్ గారు నమస్తే అండి. మనం చూస్తున్నాం ఈ రోజు ప్రతి ఒక్కరి ఫోన్ లోకి ఎమర్జెన్సీ అలర్ట్ అంటూ ఒక మెసేజ్ అయితే వస్తుంది మనకి. అసలు అది ఎందుకు వస్తుంది? టెక్నాలజీ ఎక్స్పర్ట్ గా మీరేం చెప్తారు దాని గురించి? మనం ఏ రకంగా అలర్ట్ అవ్వాలి? వాస్తవంగా కేంద్ర ప్రభుత్వం కీలకమైన సమాచారాన్ని పంపించడం కోసం ఇప్పటివరకు ఎలాంటి అవకాశం ఉండేది కాదు. సో, దానికోసం అంటే ఏదైనా వరదలు వచ్చినా గానీ, సునామీలో లేకపోతే ప్రకృతి వైపరీత్యాలు లాంటివి వచ్చినప్పుడు గానీ, లేదా కరోనా లాంటి ఏదైనా వైరస్‌లో అంటే హెల్త్ ఎమర్జెన్సీ లాంటివి గానీ, ఇలాంటి సందర్భాల్లో దేశవ్యాప్తంగా ఉన్న కోట్లాది మందికి సమాచారం అందించటం అనేది సహజంగా ప్రభుత్వాలకి చాలా కష్టమైన వ్యవహారం. గతంలో గమనిస్తే శ్రీ గారు, సహజంగా ఎవరైనా నార్మల్‌గా ఫోన్ కాల్ చేసేటప్పుడు ఈ విధంగా మీరు కరోనా డోస్ వేయించుకున్నారా? లేపోతే ఇలాంటి మెసేజ్‌లు స్టార్టింగ్‌లో ఒక ఆడియో రూపంలో వినిపించబడుతూ ఉండేవి. సో, ఇప్పటి వరకు కేవలం అలాగే ఏదైనా గానీ ప్రీ ఆడియోగా అంటే కాల్‌కు ముందు వినిపించబడే ఆడియోగా మాత్రమే సమాచారాన్ని ప్రభుత్వం అందిస్తూ ఉండేది. కానీ ఇప్పుడేమైందంటే ఇది యాక్చువల్‌గా ఈ సిస్టమ్ ఈరోజు వచ్చిన అలర్ట్ సిస్టమ్ ఏదైతే ఉందో అది యూఎస్‌లో ఎప్పటినుంచో అందుబాటులో ఉంది. యునైటెడ్ నేషన్స్‌లో వచ్చేటప్పటికి యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికాలో వచ్చేటప్పుడు ఎప్పటినుంచో అందుబాటులో ఉంది. సో, ఇక్కడేంటి ఈ మెసేజ్ అర్థం చాలామంది ఈరోజు ప్రాక్టికల్‌గా చూస్తే ఎంతోమంది ఆ మెసేజ్ చూడంగానే భయపడిపోయారు. వాస్తవంగా ఈ మెసేజ్ అర్థం ఏంటంటే, ఇది కేవలం టెస్ట్ మెసేజ్ మాత్రమే. కేంద్ర ప్రభుత్వం హ్మ్. వచ్చి ఇలాంటి సర్వీస్‌ని ముందు ముందు ఏదైనా దేశవ్యాప్తంగా ఒక సమస్య ఏర్పడ్డప్పుడు దాన్ని దేశ ప్రజలందరి నోటీస్‌కి తీసుకురావడం కోసం మేము సమాచారాన్ని ఇలా ఈజీగా మీకు కనపడేలాగా చేస్తున్నాము. దీన్ని టెస్ట్ చేస్తున్నాము అని చెప్పేసి ఆ మెసేజ్ పంపించింది. సో, సహజంగా ఆ మెసేజ్ సారాంశం అదే. కానీ దురదృష్టవశాత్తు ఆ మెసేజ్‌లో కార్నర్‌లో ఒక వార్నింగ్ సింబల్ ఉండటం వల్ల అలాగే ఆ మెసేజ్ చూడగానే అలర్ట్ అని చెప్పేసి ఎమర్జెన్సీ అలర్ట్ అని కనపడటం వల్ల ఆ పదాన్ని చూసి చాలా మంది పానిక్ అయ్యారు. ఇక్కడ ఈ విషయంలో కేంద్ర ప్రభుత్వం ఒక తప్పు చేసింది శ్రీ గారు. ఆ హ్మ్. తప్పేంటంటే తెలుగు వాళ్ళకి తెలుగులో మెసేజ్ ఫస్ట్ రావాలి. కన్నడ వాళ్ళకి కన్నడలో ఫస్ట్ మెసేజ్ రావాలి. సో, హ్మ్. కేరళ వాళ్ళకి మలయాళంలో రావాలి. అంటే ప్రాంతీయ భాషలో ఫస్ట్ మెసేజ్ వస్తే గనక వాళ్ళకే చదువుకున్న వాళ్ళైతే ఏ లాంగ్వేజ్ అయినా ఇంగ్లీష్ అయినా పర్లేదు. నష్టం లేదు. కానీ స్థానికంగా కొంతమంది నిరక్షరాస్యులుంటారు. ఇంగ్లీష్ తెలియని వాళ్ళున్నారనుకోండి. వాళ్ళకి మెసేజ్ ఎమర్జెన్సీ అలర్ట్ అనే మెసేజ్ రాంగానే అదేంటో అర్థం కాక భయపడిపోయేసి తమ ఫోన్‌లో గూగుల్ పే పనిచేయదో, ఫోన్‌పే పనిచేయదో లేదా ఫోన్ హ్యాకింగ్ అయిపోయిందని భయపడిపోయి ఫోన్ రీస్టార్ట్ చేసిన వాళ్ళు, తెలిసిన ఫ్రెండ్స్‌కి కాల్ చేసి పానిక్ అయిన వాళ్ళు కూడా ఉన్నారు. సో, అలా కాకుండా ఈ డిపార్ట్‌మెంట్ ఆఫ్ టెలికమ్యూనికేషన్స్ కేంద్ర ప్రభుత్వ సహకారంతో ఫస్ట్ ప్రాంతీయ భాషల్లో మెసేజ్ పంపించి ఉన్నట్లయితే, ఆటోమేటిక్‌గా ఏమవుతుంది, కనీసం ఆ ప్రాంతీయ భాషల్లో తెలుగు, తమిళ్, కన్నడ మాత్రమే తెలిసిన వాళ్ళకి అదేం మెసేజో అర్థమయ్యేది. సులభంగా అర్థమయ్యేది. ఆటోమేటిక్‌గా అంత భయపడిపోయేవాళ్ళు కాదు. సో, ఈ విషయంలో మాత్రం 100% ఇదొక తప్పు చేసింది. రెండో తప్పు కేంద్ర ప్రభుత్వం దీంట్లో చేసింది. హ్మ్. వార్నింగ్ మెసేజ్ ఎమర్జెన్సీ అలర్ట్ అని చెప్పేసని వార్నింగ్ చూపించడం ద్వారా, అక్కడ వార్నింగ్ సింబల్ చూపించడం ద్వారా జనాలకి చాలా అలవాటైన ఒక వార్నింగ్ మెసేజ్‌ని గుర్తు తెచ్చింది. ఎలాంటి అలవాటైనంటే, మీరు ఇంటర్నెట్‌లో ఏదైనా వెబ్‌సైట్‌లో బ్రౌజ్ చేసేటప్పుడు, మీ ఫోన్‌లో వైరస్ ఉంది అని చెప్పేసని వెంటనే మీ వైరస్ స్కానింగ్ చేసుకోండి అని ఒక వార్నింగ్ మెసేజ్ కనపడుతుంది. ఆ పక్కన కూడా ఇలాంటి సింబలే ఉంటుంది. సో, చాలామంది మొబైల్ ఫోన్ యూజర్సు ఈ సింబల్ ఎమర్జెన్సీ అలర్ట్ అనే సింబల్‌ని చూసి తమ ఫోన్‌లో వైరస్ ఉందేమో భయపడిన వాళ్ళు కూడా ఉన్నారు. సో, ఖచ్చితంగా ఇది టెస్ట్ అనే పదాన్ని ఫస్ట్ హెడర్‌లో ఇన్ఫర్మేషన్ ఇచ్చుంటే బాగుండేది. అలాగే ప్రాంతీయ భాషలో ఇచ్చుంటే బాగుండేది. వాట్ ఎవర్ ద రీజన్స్ అంటే ఏదైనా గాని ప్రభుత్వం ఈ 2 విషయాల్లో జాగ్రత్త తీసుకుంటే బాగుండేది. అయినప్పటికీ ఇది మాత్రం ఒక గొప్ప వ్యవస్థగా చెప్పుకోవచ్చు. ఎందుకంటే ముందు ముందు ఏదైనా అత్యవసర సమాచారాన్ని ప్రజలకు చేరవేయడానికి ప్రభుత్వం చేతిలో ఉన్న ఒక గొప్ప ఆయుధంగా దీన్ని చెప్పుకోవచ్చు శ్రీ గారు. ఓకే. మరి దీని వల్ల మనం ఎలాంటి అలర్ట్ మనం చూడాలి అంటారు? అంటే జాగ్రత్త పడాల్సిన అవసరం ఉందంటారా? వాస్తవంగా ఇప్పుడు అంటే ఈ రోజు వచ్చిన మెసేజ్ విషయంలో మనం భయపడాల్సింది, జాగ్రత్త పడాల్సిందేమీ లేదు. కానీ భవిష్యత్తులో మనకి దీని వలన వచ్చే ఉపయోగం ఏంటంటే, రేపు దేశవ్యాప్తంగా కూడా కేంద్ర ప్రభుత్వం ఏదన్నా సమాచారాన్ని మనకు చేరవేయాలి అనుకోండి. కోట్లాది మంది హ్మ్. యూజర్‌లకు చేరవేయాలి అనుకోండి. ఇలాగే ఒక మెసేజ్ వస్తుంది ఎమర్జెన్సీ అలర్ట్ అనో, లేకపోతే గనక మీరు వెంటనే ఫలానా వ్యాక్సిన్ ఏసుకోండనో, ఇంకోటో. సో, ఇలాంటి అత్యవసర సమాచారం మనకి ఇక మీద మెసేజ్‌లు వస్తూ ఉంటాయి. కేవలం దేశవ్యాప్తంగా మాత్రమే కాదు,
కొన్ని సందర్భాల్లో ఏంటంటే ఆంధ్రప్రదేశో, తెలంగాణనో లేకపోతే జమ్మూ కాశ్మీరో అక్కడ స్థానికంగా ఏదైనా అల్లర్లు గాని, లేకపోతే గనక స్థానికంగా ఏదైనా ప్రకృతి వైపరీత్యాలు గాని జరిగుంటే గనక, అక్కడ వరకు ఆ ప్రాంతం వరకు మాత్రమే ఆ టెలికాం సర్కిల్ ద్వారా అంటే దేశవ్యాప్తంగా అన్ని టెలిఫోన్ ఎక్స్‌చేంజ్‌ల ద్వారా కాకుండా, కేవలం ఆ టెలికాం సర్కిల్‌లో ఆ కొంతమంది మొబైల్ యూజర్‌లకు మాత్రమే మెసేజ్ పంపించడం గూడా ఈరోజు కేంద్ర ప్రభుత్వానికి సాధ్యపడుతుంది. అంటే ఈ టెస్ట్ సర్వీస్ ద్వారా. సో, ఇది కూడా సాధ్యపడుతుంది. ముందు ముందు ప్రభుత్వాలు స్థానికంగా ఉండే రాష్ట్ర ప్రభుత్వాలు కానీ, లేకపోతే కేంద్ర ప్రభుత్వం గాని, డిపార్ట్‌మెంట్ ఆఫ్ టెలికమ్యూనికేషన్ సహకారంతో తమ ప్రాంతంలో ఉండే ప్రజలను అప్రమత్తం చేయటం కోసం, పలానా పని చేయండి, లేదా పలానా జాగ్రత్త తీసుకోండి అని అప్రమత్తం చేయటం కోసం. ఉదాహరణకి కేరళలో నిపా వైరస్ అనేది బాగా స్ప్రెడ్ అవుతుందనుకోండి. సో, హ్మ్. హ్మ్. నిపా వైరస్ గురించి అక్కడ కేరళ ప్రభుత్వం వచ్చేటప్పటికి ఆ మలయాళం భాషలోనో, ఇంగ్లీష్ భాషలోనో ఇట్లాగా మీరు నిపా వైరస్ పట్ల ఈ జాగ్రత్తలు తీసుకోండి అని చెప్పేసి ఒక 2, 3 జాగ్రత్తలు అందరికీ ఆ రాష్ట్రంలో ఉన్న పౌరులందరికీ వెంటనే మెసేజ్ ఇలాగా ఏర్పాటు చేయొచ్చు. అది కూడా సాధ్యపడుతుంది. సో, డెఫినిట్‌గా దీంట్లో భయపడాల్సిందైతే ఏమి లేదు సిరి గారు. కానీ ఇదొక గొప్ప సర్వీస్‌గా కన్సిడర్ చేయొచ్చు. ఇప్పటి వరకు ఓకే. ఆండ్రాయిడు, ఐఫోన్‌లు వాడుతున్న వాళ్ళకి ప్రభుత్వం నుంచి అఫీషియల్‌గా ఒక సమాచారం వచ్చే అవకాశం లేదు. సో, ఇది ఒక కొత్త ఛానల్ అని చెప్పేసి అనుకోవచ్చు. అలాగే శ్రీ గారు దీంట్లో ఏంటంటే, కొంతమంది ఈ మెసేజ్‌లు నాకు వద్దు అనుకున్నారనుకోండి. అంటే సహజంగా హ్మ్. ఇలా ఎమర్జెన్సీ మెసేజ్‌లు వద్దు అని చెప్పేసి ఎవరన్నా భావిస్తే గనక, ఆండ్రాయిడ్ ఆపరేటింగ్ సిస్టమ్‌లో గాని, ఐఫోన్‌లో కానీ సెట్టింగ్స్‌లోకి వెళ్తే గనక మెసేజింగ్ అప్లికేషన్ అని ఒక అప్లికేషన్ ఉంటుంది. అంటే మనకి మెసేజెస్ వచ్చే అప్లికేషన్. దాంట్లో ఎమర్జెన్సీ అలర్ట్స్ అని చెప్పేసని ఒక ఆప్షన్ ఉంటుంది. దాన్ని డిజేబుల్ ఓకే. చేసుకోవచ్చు. సో, దాన్ని హుహు. డిజేబుల్ చేసుకుంటే, ఇక నుంచి మనకి ప్రభుత్వం పంపించే ఎలాంటి మెసేజ్‌లు వచ్చే అవకాశం ఉండదు. అంటే భవిష్యత్తులో ఏదైనా సో ఉదాహరణకు మీరేదో ఇంపార్టెంట్ మీటింగ్‌లో ఉన్నారు. హ్మ్. సో, మీటింగ్‌లో ఉన్నప్పుడు ఊరికే ఇలాంటి మెసేజ్‌లు వస్తూ ఇబ్బంది అవుతుందనుకోండి, ఆటోమేటిక్‌గా చిరాకుగా ఉంటుంది గాబట్టి, ఆప్షనల్‌గా ఒక యూజరు తనకి ఈ మెసేజ్ వద్దు అని చెప్పేసి ఎలాంటి మెసేజ్ ముందు ముందు రావద్దని డిజేబుల్ చేసుకోవడానికి కూడా అవకాశం ఉంటుంది. సో, రేపు అంటే ప్రస్తుతం కేవలం నేచురల్ కెలామిటీస్ గురించి మాత్రమే పంపిస్తున్నాం అని చెప్పేసని టెక్స్ట్ మెసేజ్‌లు చెప్పబడి ఉన్నప్పటికీ, రేపు ఎప్పుడైనా కానీ వేరే సందర్భంలో ఈ విధంగా ఎలక్షన్స్ వస్తూ ఉన్నాయి. దేశవ్యాప్తంగా గూడా లోక్‌సభ ఎలక్షన్స్ వస్తూ ఉన్నాయి కాబట్టి, మీ ఓటు హక్కు ఉందో లేదో వెరిఫై చేసుకోండి అని దేశ ప్రజలందరికీ ప్రభుత్వం చెప్పాలి అనుకుందనుకోండి ఎలక్షన్ కమిషన్ తరపున. ఆటోమేటిక్‌గా అలాంటి మెసేజ్ కూడా వస్తాయి. అప్పుడేమవుతుంది ఇలా మనం డిజేబుల్ చేసుకోవటం వలన అలాంటి మెసేజ్‌ని మిస్ అయ్యే అవకాశం అనేది ఉంటుంది. సో, ప్రభుత్వం మనకు రోజు వాట్సాప్‌లో వచ్చే గుడ్ మార్నింగ్‌లు, గుడ్ ఈవెనింగ్‌లు లాగా ఊరికే చీటికి మాటికి మనల్ని సతాయించదు. మళ్ళీ మళ్ళీ మెసేజ్‌లు పంపించదు కాబట్టి, సో, ఊరికే ఈ మెసేజ్ వస్తుంది భయపడి డిజేబుల్ చేసుకోవాల్సిన అవసరం లేదు. మీరు డిజేబుల్ చేసుకుంటే కీలకమైన ప్రభుత్వం పంపించే మెసేజ్‌లు మిస్ అవ్వచ్చు. సో, అందుకని ఏంటంటే దీన్ని ఒకవేళ మీ ఫోన్‌లో సెట్టింగు డిజేబుల్ చేసుకోవడానికి ఆప్షన్ ఉన్నప్పటికీ, ఎట్టి పరిస్థితిలో డిజేబుల్ చేసుకోవద్దు. ఎందుకంటే ముఖ్యమైన మెసేజ్‌లు మిస్ అయ్యే అవకాశం అనేది ఉంటుంది. సో, ఖచ్చితంగా సిరి గారు ఈ పర్టిక్యులర్ ఫీచర్ అనేది స్మార్ట్ ఫోన్స్ ప్రతి ఒక్కళ్ళ చేతిలో ఎప్పుడు అందుబాటులో ఉంటున్నాయి కాబట్టి, దేశ ప్రజలందరకు కీలక సమాచారాన్ని ప్రభుత్వం చేరవేయాలంటే మాత్రం ఒక గొప్ప ఆయుధంగా చెప్పుకోవచ్చు. కానీ ఇది స్పామింగ్ చేస్తే మాత్రం జనాలకేంటంటే విసుగొచ్చి ముందు ఆప్షన్ డిజేబుల్ చేసుకునే అవకాశం కూడా ఉంటుంది. యాహ్! మీరు చెప్పిన ఈ ఆప్షన్ గనక మనం పెట్టుకుంటే ముందు జాగ్రత్త పడే అవకాశాలు చాలా ఉన్నాయని మనం తెలుసుకోవచ్చు. థాంక్ యూ అండి. యాహ్! థాంక్ యూ సో వెల్కమ్ అండి.